여러분 안녕하세요. 오늘은 비빔면과 소세지 먹방을 준비했습니다. 앞에 있는 건 배홍동 비빔면이고요. 4봉지 끓여왔어요. 여기 있는 건 킬바사 소세지랑 스팸 통구이도 있습니다. 그리고 오이랑 반숙란 볶은김치 있고요. 오이 고추도 준비했습니다. 음료는 시원한 콜라가 있습니다. 그럼 잘 먹겠습니다. 시원한 콜라부터 먹어볼게요. 스팸 통구이 너무 뜨거울 것 같은데 한 입만 먹어볼게요. 그거 너무 맛있어요.
고추 비빔면.
잘 먹었고요. 다음에 더 맛있게 만나요. 안녕.